อ๋อ นี่เดี๋ยวสั้นเดี๋ยว คันบ่มีแนวกิน ตามเครื่องครับ มีหยังนะพี่ โอ้ มีข้าวเหนียว ข่า ตะไคร้ ใบมะกรูด พริก เขือเทศครับ แล้วก็รสดี โอ้ ผมบอกคนในหมู่บ้านนะครับ รสดีครับ รสดี ตามพี่สั้นบอกเลยนะครับ รสใส่นิดหน่อย เดี๋ยวไปถามพี่ ครับ พิษล่ะ รสดี เพิ่นสั่งเนื้อบ่ได้ ชูรสนิดหน่อยครับ เนื้อที่เขาสิมาส่งให้ ประเทศนั่นแหละคิดไปได้ ครับ ครับ เป็นวันจันทร์ ถ้าได้บ่ได้ก็บอก เพราะว่าถ้าบ่ได้ ครับ แต่ส่งปลา ครับ คันบ่มีเกลือแกงบ้านเฮานะครับ เมืองนอกก็ใส่ของเกลืออนามัยไป แต่ก็ลดปริมาณลงนิดนึง เพราะเกลืออนามัยมันสิเค็มครับ เกลือแกงเฮามันสิ รสชาติมันสิดีกว่าครับ แต่ว่านี่นะผมแซ่บนี่นะเฮ็ด น้ำเดือดได้ที่ก็ใส่ลงไปนะครับ ปลาชะโดลงไปครับ วันนี้ แล้วมันเนี่ยมั้งครับมัน ก็มันบ้านทั่วไปครับ คือยังต้มปลาค่อเขานี่แหละครับ งานลูกชายครับผม แต่นี่ โอ้โห ไข่ครับ เมนูครับ นี่ก็คือสุดยอดไข่ครับ ใส่ปลาครับ แต่มันบ้านเฮาก็ใส่ปลาค่อครับ เสี่ยงไปเลยพี่ มีหม้อของเสี่ยงเลยบ่ เสี่ยงไปใต้ก้น เสี่ยงไปใต้ก้นหม้อ กินสองคน กินไข่ เสี่ยงไข่หรือเสี่ยงไข่ปลาครับ ส้มเขาใส่ส้มยังไง ส้มนี่คือใส่ส้มมะขามเปียก ขามเปียกครับ มะเขือเปียกเนาะ ครับ ไปหาลูกชายผม เพราะว่า มันบ่สำบาย ที่จริงแล้วต้องใบมะม่วงครับ โอเค ครับ ครับ ใบมะม่วง เดี๋ยวเป็นหยังคือไปเปลี่ยนหลังคาใหม่อยู่นะพี่ หลังคาใหม่นี่คือมันบางครับ แหม ทรงหยังนี่ ทรงหยังครับ ได้กบมาถึง 2,000 โลอยู่ครับ ตัวนี้มันคือ เจี๊ยบใส่บาตรบ่เบิดซ้ำ รองทรงครับ รองทรง รองทรงเนาะ รองทรง พอดีว่าบุญนั่น บุญยังกับบุญบ้านดินนะครับ มันเริ่มสีเที่ยงไปแล้วครับ เลยสีเปลี่ยน เอาไอ้บอยเฮีย ครับ วันนี้เจ๊ฟ้าจะโชว์การตำบักถั่วนะครับ ตำบักพริก ตำบักพริกต้องหลับตาดิ ครับ หลับตาบ่พี่ นั่น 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 ตั้งไว้นี่เลย นั่น นั่น เราปูหลับตา หลายแล้ว หลายแล้ว งามแล้ว ผมบ่เห็นครกด้วยบัดนี้ บ่ เฮ็ดไงบัดนี้ ถอยบ่ เอ็นไปเอ็นมา โอ้ ลืมครับ มันเอ็นได้ มีขวดเด้อ ละหรือไม่ หวาน หวานบ่ได้ ว่าสากกระเทียมกินด้วยกันอยู่หน้านี่ ใส่ โอ้ นี่บ่ครับ เอาไว้ไล่ลงไปพระ ผมผิดว่า บ่จับไปซื้อ จับไปซื้อ บ่ได้ไปตั้งค่า มันพริกอันนี้มันเผ็ดเด้ เอาขึ้นซึ่งเพลงไหนที่มันอยู่ เขาเดินมาไหนรับรู้กันนะ นะครับ ผมตั้งค่าอยู่ 30 วิก่อน อีกบ่ แม่จะเห็นมันตับง่ายไหม รับรู้ รับรู้ กินบ่เบิด คนย่ำปลาย แล้วมันก็ดีใจได้บ้าง เศร้าดีก็ดีเว้ยครับทุกคน ก็สองคือ อยู่ฮอลแลนด์บักถั่วมันสั่นเนาะ หน่วยซ้ำนี่ล่ะ ยังต้องตั้งเนาะ เดี๋ยวมือติดก่อนเนาะ มันบ้านเขาบอกทั่วปีครับ ทั่วปี ทั่วปี ของเขามัน แม่นอยู่หรอ มันเป็นบักถั่วหน่วยสั่นๆ ข่อยสิถิ่มลงเป็นหน่วยลง ข่อยบ่ปิด เดี๋ยวข่อยสิค้าน อ่ะ ย่านบักพริกเต้นใส่หน่วยตาเด้เดี๋ยวนี้ วันนี้ครับ การตำ ตำถั่วต้องตำแฮงๆ ตำค่อยมันสิบวม มันสิบ่แซ่บ ยากบัวทำตำค่อย ต้องโซ่ ตำแฮงๆ มันจังแซ่บ ต้องโซ่เสียงดังบ่ครับ แม่น แล้วเสียงมันบ่ได้ หยอก คือหยอก เอาตำเอา กำลัง เราตำแซ่บอยู่เด้นั่น บ่ได้ธรรมดาเด้นั่น มีซิ่งเลยเด้อ ไห้กันเนี่ยบ่เสียดายบ่ ครับ พี่นะ ตั้งปรุงเครื่องต้มยำปลาชะโดครับ อย่างอันนี้แจ่วซื่อ แจ่ว แจ่ว ปลาชะโด แจ่วปลาชะโด แจ่วปลาชะโด ครับ เสียดายเด้อครับ เบิดนี่คือแจ่วปลาชะโดแซ่บคัก เฮ็ดหลายพี่ เฮ็ดให้แบบว่า บ่ได้ขึ้นฮอดเลยว่ะ เสียผมนี่เฮ็ดหลาย กินบ่หลายคน เขาจำพอสามเทื่อ นะครับ แจ่วมัน ถ่ายอยู่ครับ ตอนใส่ปลาร้านะครับ แม่น ถ่ายตอนนั้น บ่ดีไปโลด จะเฝ้าหยอกซื่อเนาะ บอก ไม่ต้องห่วงครับ ก็คิดถึงแบบไทยเราบุญนะ ฉันก็เคยผ่านมา เธอคงคนดีใช่ ก็ไปดีเถิดนะ ตาย ปอดดับ สามขวดไม่ตั้ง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  แต่งเอาเพื่อชีวิตกันนะ เอาที่สนะ เรื่องสามขวดเรื่องหัว คิดถึง อันนี้รอเมนูพี่บอยได้นี่ อันนี้รอเมนูพี่บอย เห็ดขมครับ เห็ดขมครับ ผักก้อย เห็ดขม สดโกก แต่เขาเมืองเล็บ คิดถึงของไทยนะคุณไหม ลูก แฟนคลับว่าเล็บเหมือนดำ ใส่ผู้ใดเล็บดำ แล้วเล็บถอดสั้นแล้วเล็บออก มื้อนั้นแล้วเล็บเป็นเล็บจังซี่ บ่ ที่แฟนคลับว่าให้เราน่ะ บ่ได้ว่า ว่าผมพี่ ว่าผมเป็นคนซิม โอ้ย เฮาเบิ่งแน่ ผมพี่ ผมพี่ เออ มื้อนั้น แก้มแดงๆ อะ ดูแลสามีด้วย นั่นคือสั้น บ่ กะทิ เราน่ะเล็บ เล็บ มื้อนั้นเป็นยุก เล็บออก มื้อนั้นเป็นยุก เพราะว่า เหล็กอัน เหล็กทับมือบ่ครับ แม่น โบกปูนทับมือ เพราะว่าปลูกบักนาว ทับมือ เพราะว่ายุกคนเดียว ยุกคนเดียว ห้องคนเดียว แม่นครับ สาเหตุเนาะ สาเหตุเพราะว่า เขาใส่แล้วบ่ครับ เล็บมัน มันใส่แล้วครับ ปลาแดก ใส่แล้วจ้ะ นี่ไง ปลาแดก ปลาร้านี่ โอ้ ใส่ตอนเลยครับ จ้ะ เนี่ย เดี๋ยวคลิปต่อไปแล้วผมจะติดเล็บปลอมมา เพราะว่ามันดำมากเลย โอ้ยบ่ อ๋อ ครับ ซอยเห็ดครับ อันนั้นจะใส่หรือบ่ เอาใส่เลย นี่ใส่ครับ พริกสดนี่เลยใส่จะอร่อย โอ้ย ให้ชิมนี่เด้อ ครับผม อันนี้ ไข่ ไข่ปลาชะโดครับ ผู้หนึ่งเพิ่นว่าหำ ผู้ละตอนนะครับ ผู้ละตอน เพราะว่าผมปั่นกันแล้ว เอาชิมเลยครับ ชิมเลย เจ๊ฟ้าให้พิเศษ ครับ เอาเต็มที่เลย เชื่อว่าสุดๆ ในมาบ้านในเมืองอ่ะ กินเต็มที่เลย ไข่ปลาแซ่บดีนะ แซ่บครับ เนาะ ผมสิเบิ่งเมนูก้อยเห็ดขม นี่ครับ ก้อยเห็ดขมสูตรพี่สั้นครับมื้อนี้ ครับ พริกตำ พริกสด แล้วก็ ใส่ พริกขั่ว ข้าวขั่ว ชูรส พริกสดเพื่อเพิ่มรสชาติของการ ครับผม ก้อยเห็ดขมครับตอนนี้ ของการ เกิดมาบ่เคยกิน มื้อนี้แหละ นิดนึงครับ ใส่ส้มนิดนึง น้ำปลาอีกครับ นี่ครับน้ำปลาของแท้ อุ๊ย น้ำปลาตราเสือโสม แล้วพี่มื้อนี้ตัดผมใหม่ครับ สุดยอดมาก เปลี่ยนสีหลังคา ใครได้มาชิมนี่เชื่อผมเลยว่าดูดนิ้วครับ เห็นผมกินคำใหญ่ๆ ย้อนหยังมันแซ่บคัก ไอ้เราเฮ็ดกับข้าวแซ่บจริงๆ อันที่ ครับพี่ครับ บ่ใส่ปลาแดกบ่พี่ก้อยนี่ บ่ครับ ปลาแดกมันสิ ฮะ ชิม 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 ชิมหน่อยนึง คนยังโดนดี มั่นใจบ่นี่ สุดยอดครับ เดี๋ยวชิมครับ ถามนิดนึง มันเป็น เรื่องแซ่บแล้ว ส้ม แซ่บมากครับ มันเป็นเร็วบ่ว่าส้ม ผมมีหยังครับ ส้มเนื้อ โอ้ ส้มเนื้อกินเลย ส้มเนื้อ ขึ้นนึงก็เป็นแล้วครับ แต่ต้องมื้อนึงเนี่ย เฮ็ดลงเว้นน่ะ กินมันได้ ชิมเบิ่งก่อนบ่ แม่น มันกินมันได้ดอก คันเฮ็ดมื้อนี้ฮะมันกินได้ แม่นบ่ ครับ ลองทิ้งไว้คืนนึงก่อน มื้ออื่นยังสิแซ่บเนาะ คิดว่าเนาะ แม่น ที่บ่ฮู้นะพี่ ผู้ใดฮอน พี่นี่ โอ้ เฮ็ดเองเลย สุดยอดมากครับ เอง เป็นแล้วบ่วะ เฮ็ดบางๆ ชิมเลย แล้วเป็นแต่เป็นอีหลี บ่ ครับ ชิมกันนะ เป็นจังได๋เพิ่งฮู้ มันจะว่าส้มดอง เสร็จแล้ว เป็นกามือ กินได้แล้ว ครับพี่นี่ขั้นส้ม แซ่บมาก ยังขั้นส้มได้แซ่บเลย เอ้ย เฮ็ดอยู่ฮอลแลนด์ก็ขอซื้อพุ่นเด้อ หมู่ว่าเฮ็ดขายแหน่ พี่ซันชิมเบิ่งบ่เสีย ชิมกันนะ เบียงพี่ เอ้า โอ้ เราบ่กินดิ บ่กินดิ ครับ พี่ซันบ่กิน ครับ ต้องขอโทษนะ พี่ซันเราบ่กินครับ ขอโทษ แซ่บบ่ลูก แซ่บมาก แซ่บอยู่บ่ ครับ ฝีมือพี่ฟ้าได้บ่ สุดยอด บ่ ก็เอาไปกินซะนะ เอาไปกินครับ ได้แล้ว ผ่านแล้ว เออ กำลังเว้นเรื่องว่าทะเล ก้อยเห็ดขมก็แซ่บมาก อันนี้ชิมฝีมือเจ้าของแป๊บนึงครับ โอเคครับ ผ่านนะ สุดยอด รอให้ลูกอีสานครับ ครับผม เดี๋ยวชิมแล้วเมื่อกี้นี่ ครับ บกใหญ่แล้ว คอนเฟิร์มครับ เดี๋ยวเบิ่งกันตอนกินครับ ซื้อเนาะ โอ้ ซื้อแต่เนื้องามๆ มัน แม่น มื้อเช้านี่ ขั้นส้มเนื้องัวแซ่บมัน ถามพ่อใหญ่บอย บอยผ่านบ่เฮ้ย ห่อส้มนะ มันเป็นแล้วตอนนี้ ห่อส้มห่อเลนผ่านบ่ ครับ ต้มยำ นี่คือหน้าตา ต้มยำ ต้มยำครับ ต้มส้มบ้านเฮาเนี่ย บ้านๆ ครับ ตักไปเลยพี่ อันยกไปเบิดต่อเลย ครับ เดี๋ยวจั่งไปเบิ่งกันตอน โอเคครับ กินนะครับ เดี๋ยวมากินครับ อันนี้ โอเคครับ